이렇게 열심히 뛰었는데도 메디칼 밴드가 처음 착용한 그 자리에 착 하고 붙어있는 거 보이시죠? 러닝할 때 무릎 지켜보겠다고 무릎 보호대 착용했는데 자꾸 흘러내리고 접히고 무거우면 오히려 방해만 되잖아요. 이건 그럴 걱정 안 해도 될 것 같습니다. 한번 착용하고 시간이 지나면 착용한 것 자체를 잊을 정도로 편안하네요. 좋은데요? 혹시 지금 러닝을 하고 계시거나 시작하고 싶으신 분들 계신다면 뛰는 동안 무릎에 쌓이는 부담을 관리할 수 있는 잠디의 메디칼 밴드와 함께 해보면 어떨까요? 놓치지 마시고 좋은 기회로 지금 만나보시면 좋을 것 같습니다.